ตื่นเช้ามาต่างคนต่างมีหน้าที่ หน้าที่ไผมันที่สิต้องรับผิดชอบ หน้าที่แต่ละคนเฮามันก็บ่คือกัน แล้วแต่ภารกิจของไผมัน คนเฮามันต้องเฮ็ดมันต้องสร้าง ถ้าบ่เฮ็ดบ่สร้างมันก็อยู่ส่ำเก่า แต่บางคนเพิ่นอยู่บ้านซื่อๆ เฮาก็คิดว่าเพิ่นเฮ็ดอิหยังเพิ่นจั่งค่อยรวย สมัยซุมื้อเทคโนโลยีพี่น้อง อยู่บ้านซื่อๆ เพิ่นก็สามารถหาเงินหาทองได้ เพราะว่าเทคโนโลยีซุมื้อมันบ่คือเก่า มันบ่คือสมัยโบราณตั้งแต่พ่อแต่แม่พาเฮ็ดพาสร้างพาทำมาแต่ก่อน เป็นหยังข้อยคือได้เว้าจั่งซั้นบัดนี้ ซุมื้อบางคนเพิ่นเก่งเทคโนโลยีเนาะ เพิ่นก็หาเงินหาทองทางโทรศัพท์ มีโทรศัพท์เครื่องเดียวเพิ่นก็สามารถหาเงินหม่องหั้นหม่องนี้ได้หลายๆ หม่อง ข้อยก็อยากเฮ็ดได้คือเพิ่นอยู่เด้พี่น้อง แต่ว่าความคิดอันน้อยนิดของข้อยนี่เฮ็ดจั่งใดข้อยจั่งค่อยสิเฮ็ดได้คือจั่งเพิ่น หนังสือก็อ่านบ่ออก หนังสือก็เขียนบ่ได้ ตาก็บ่ค่อยเห็นหุง แต่ผู้เพิ่นเฮ็ดอยู่ในออนไลน์ ขายออนไลน์อยู่ในโทรศัพท์ เพิ่นก็ขายดีดีเด้พี่น้อง เพราะว่าเด็กน้อยสมัยซุมื้อนี้เขาหัวดี เขาได้เรียนหนังสือเนาะ แต่สำหรับเฮานี่ติ สั่วสิฝน สั่วสิฝึก สั่วสิจำ สั่วสิหยังได้แต่ละอย่าง สั่วสิเฮ็ดได้ เพราะว่าหยังบัดนี้ เฮาก็เฒ่ามาแล้วเนาะพี่น้อง ก็สิเฮ็ดอิหยังมันก็เฮ็ดยากยาก ความจำข้อยก็บ่ค่อยดี ข้อยก็อยากหา อยากเฮ็ด อยากสร้างคือจั่งเด็กน้อยเพิ่นอยู่เด้ เขาอยู่ซื่อๆ บ่ต้องตากแดดตากหนาว เขาก็หาเงินได้ แต่ว่าเจ้าของนี่ติ เอา ผู้ใดถนัดทางใดก็ไปทางนั้นล่ะเนาะพี่น้อง หมู่เจ้าว่าบ่ เฮาเฮ็ดแบบนั้นบ่ได้ เฮาก็ไปทางออกแดดไปติ เฮ็ดจั่งใดได้ ไปไฮ่ไปนา หาได้ 5 ได้ 10 ก็หาไปตั่ว นี่ล่ะ เพิ่นว่าความคิดความอ่านของแต่ละคนมันก็บ่คือกัน อยากเฮ็ดคือเด็กน้อยอยู่พี่น้อง แต่มันเฮ็ดบ่ได้ หัวสมองเฮามันบ่ทันเด็กน้อย ซุมื้อเทคโนโลยีมันก็สามารถหาเงินให้เฮาได้ ถ้าเฮาฮู้วิธีหา ซุมื้อเขาสั่งของทางออนไลน์พี่น้องเอ้ย ข้อยอยากเฮ็ดอยู่ จั่งใดข้อยสิเฮ็ดได้ ข้อยก็งึดมือเพิ่นเฮ็ดได้อยู่ดอก เอา เฮ็ดบ่ได้เฮาก็อยู่ไปตั่วเนาะ เฮ็ดจั่งใดได้ มื้อนี้ก็มาไถนาให้คุณยายเพิ่นหว่านข้าว ก็ขอขอบคุณคุณยายหลายๆ ที่ไว้วางใจเฮา ให้เฮามาไถนาให้ เสร็จเรียบร้อยพร้อมส่งงาน ขอบคุณคุณยายมากมาย สวยๆ เลยจ้า